มา บาดนี่พ่อแม่พี่น้องเอ้ย โอ้ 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 เนี่ยเนาะ สวัสดีครับ พ่อแม่พี่น้องเมิดสุผู้สุคน หม่องนี่ศรีสะเกษ มื้อนี้สิพาพี่พาน้องมาร่วมกันทอดกฐินเนาะครับ อยู่ที่บ้านป่าโมง หมู่ 16 ตำบลภูเงิน อำเภอกันทรลักษ์ จังหวัดศรีสะเกษเฮานะครับ เชิญพี่เชิญน้องร่วมบุญนำกันเลยครับ ครับ ครับ สวัสดีครับ ขออนุโมทนา ครับ ใน ถือว่า กฐินปีนี้ หลายผู้หลาย ของเท็กซัส อเมริกา ที่ได้รับผลบุญกุศลในปัจจัยมาร่วมกฐินปีนี้ ครับผม สาธุ สาธุร่วมกันเนาะครับ พ่อแม่พี่น้อง ครับ อยู่บ้านนี่ พี่น้องกินข้าวมาตักข้าวนำกันเนาะครับพี่ บ้านเฮาอุดมสมบูรณ์นะครับ พี่น้องมื้อนี้มาตุ้มมาโฮมกันหลายครับ บุญกฐินนะครับ ที่บ้านป่าโมงนะครับ ตำบลภูเงิน อำเภอกันทรลักษ์ จังหวัดศรีสะเกษเฮานะครับ สวัสดีค่ะ เชิญกินข้าวค่ะ อย่าข้าไปถ่ายรูปค่ะ นานนะครับ เดี๋ยว บ่ยาก บ่ยากกัน บุญนำเฮานะครับ พ่อแม่พี่น้อง มื้อนี้นะครับ อยู่ที่บ้านป่าโมงนะครับ ตำบลภูเงิน อำเภอกันทรลักษ์ จังหวัดศรีสะเกษเฮานะครับ ครับ ขอขอบคุณ ขอบคุณพ่อแม่พี่น้องชาวบ้านป่าโมงทุกท่านนะครับ แล้วก็บ้านใกล้เรือนเคียงครับ ที่มาร่วมบุญกฐินในมื้อนี้ครับ ก็ถือว่าเป็นบุญในฮีต 12 คอง 14 ประจำปีของบ้านป่าโมงเฮาครับ ก็ถือว่าพร้อมเพรียงเคียงหน้ากันนะครับเนาะ สำหรับปีนี้ครับ ก็ได้น้อยได้หลายก็บ่ว่าเนาะครับ ก็ถือว่ามาร่วมทำบุญนำกันครับ ก็ขอขอบคุณทุกๆท่านครับ ทุกครัวเรือน บ้านใกล้บ้านไกลด้วยนะครับ ครับ ก็ขอบคุณครับ ครับผม สาธุนะครับ ที่เว้าไปแล้วนะครับ คือผู้ใหญ่บ้านขวัญใจของชาวบ้านเฮานะครับ ดีครับ หวัดดีครับ นี่นะครับ หมู่ผมเป็นใหญ่เป็นโตเลยนะครับ เดี๋ยวนี้นะครับ เป็นมรรคทายกนะครับ เป็นหมอพราหมณ์พร้อมนะครับ เดี๋ยวนี้ ใหญ่ที่สุดแล้วในวัดนี่ ตำแหน่งใหญ่แหละ เอิ้นพี่เอิ้นน้องกินนำแหน่ติล่ะ บุญเนาะ งานบุญเนาะ กระเดากับปนมา นานเนาะครับ พ่อแม่พี่น้อง มื้อนี้นะครับ อบอุ่นนะครับ บ้านเฮานะครับ บ้านป่าโมงนะครับ นี่ครับ อร่อยไหมครับ ลำแต๊กะ นี่เนาะครับ เราอยู่เชียงใหม่เด้อครับ หากมาอยู่บ้านเฮานะครับ มีความสุขไหมอยู่อีสาน ม่วนดี ม่วนดี นั่นเนาะครับ พาเบิ่งมุมต่างๆเนาะครับ พ่อแม่พี่น้องเอ้ย แซ่บบ่แม่ใหญ่ แซ่บ นั่นเนาะครับ นี่แม่ใหญ่นางเด้อครับ นี่ มื้อนี้พ่อใหญ่เลี้ยงบ่มานะครับ นี่แม่ใหญ่นาง สวัสดีครับ นั่นเนาะครับ พี่น้องเอ้ย อยู่ภาคอีสานนี่บ่อึดอยู่อึดกินดอก แซวซะเลย พู้น วงพู้นนะครับ มีน้องอ้อมเนาะครับ มีสวนเครือทองคำเนาะครับ แล้วก็ผู้ซอยหนูนะครับ พู้น เพิ่นเป็นผู้ซอยได้ครับ ผู้แต่งตัวงามๆนะครับ มื้อนี้เพิ่นอยู่ในวัดเนาะครับ เพิ่นสงบเสงี่ยมเนาะครับ ปกติเพิ่นอยู่หน้ารถแห่เพิ่นสิเฮ้วเฮ้วเลยนะครับ นี่ เฮาต้องมากินกับผู้ซอย กินกับผู้ใหญ่ กินกับมรรคทายกไปจังซั่นเนาะครับ แซ่บ มา มา พี่น้อง เอามากินข้าวนำกันเด้อ นี่ ครับ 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 อบต. เด้อ พี่น้องเด้อ นะครับพ่อแม่พี่น้อง เดี๋ยวพี่น้องเอาเตรียมพวก กฐินบ้านเฮาค่ะ ย่างมาข้างหน้า ย่างมาข้างหน้าครับ ขอเจ้าถือเอาซะครับ ครับ อยากให้ผู้ถือสัพพะทุนใหม่นะครับ ย่างมา ย่างมาข้างหน้าครับ ย่างมาข้างหน้า ม่วนครับนะครับ มื้อนี้นะครับ หม่องนี่ศรีสะเกษสิพาพี่พาน้องนะครับ มาแห่บุญกฐินนะครับ อยู่ที่บ้านประมงนะครับ ตำบลภูเงิน อำเภอกันทรลักษ์ จังหวัดศรีสะเกษเฮานะครับ มาบาดนี่พ่อแม่พี่น้องเอ้ย โอ้ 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 เนี่ยเนาะครับ อุ้ย เนาะครับ หมู่บ้านเฮาเป็นหมู่บ้านน้อยๆ นะครับ แต่ว่ามีแต่ความอบอุ่นนะครับ นี่แม่ใหญ่ดอนเนาะครับ โอ้ เด้อพี่น้องมาบุญนำกันเด้อค่ะ แหม เป็นประเพณีอันดีงามของบ้านเฮานะครับพ่อแม่พี่น้อง โอ้โห ม่วนแฮงนะครับ มื้อนี้นะครับ โดยเฉพาะแม่ผู้ใหญ่นะครับ นำทีมนะครับ พู้นลูกบ้านเต็ม นั่นเนาะครับ พ่อแม่พี่น้อง มา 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 เอาบุญนำกันนะครับ ของข้าพเจ้าทั้งหลาย ครั้นรับแล้ว จงกานกฐินด้วยผ้านี้ เพื่อประโยชน์ เพื่อความสุข ความเจริญ แก่ข้าพเจ้าทั้งหลาย แก่ญาติของข้าพเจ้าทั้งหลาย สิ้นกาลนานเทอญ สาธุ ด้วยศรัทธาอุตสาหะพร้อมเพรียงกันนำมาถวายแด่พระภิกษุ นาสาธุ ชาวบ้านป่าโมงเฮา ญาติธรรม ชาวบ้านเรือนเคียง มาร่วมทำบุญปริวาสบุญจัดกฐินนะ ไปปริวาสได้เดี๋ยวนะ สำหรับจตุปัจจัยเข้าเพิ่นก็ถวายแล้วเด้อ ญาติโยม พ่อแม่พี่น้องก็มาสาธุบุญนำกันเนาะครับ ไปร่วมกันเลย มันจะได้เกินเวลา เดี๋ยวจะมันเป็นหยอดแล้วก็ยามันล้างเอาเลย พอดีกฐินแล้วมันจะมีพระสงฆ์แปลงร่าง พระสงฆ์ก็จะได้เปลี่ยนสมณศักดิ์กลายเป็นคุณโยมแทน แต่ว่าก็อยากว่าเนาะ เป็นโยมแล้วก็เวียกการงานสร้างหลาย โอกาสที่เขามาใหม่ก็ยากเนี่ย เพราะฉะนั้นเรา ส่วนที่เขาอยู่ก็ถือว่าได้ประโยชน์ อย่างน้อยก็ได้โปรดญาติโปรดโยม ส่วนพี่น้อง จำได้อยู่เนาะ มาอยู่ป่าโมงปีนั้น จักปีแล้ว 4-5 ปี 6 ปี 6 ปี 7 ปี